สวัสดีครับพ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล มื้อนี้บ้านสมหวังแชนแนลพาพี่พาน้องออกมาเลาะแล้วครับผม ออกมาเลาะตลาดโคกระบือนะครับ บ้านหนองแก หรือตลาดชมพู่บุตรนะครับผม จังหวัดร้อยเอ็ดนะครับผม มื้อนี้ก็ตรงกับเสาร์วันที่ 17 กันยายน 2565 แล้วพี่น้อง เป็นเสาร์ที่อากาศครึ้มฟ้าครึ้มฝนพี่น้อง ออกจากบ้านก็ฝนตกตลอดทางเลยพี่น้อง มาหามื้อเช้า แต่ว่าถึงสนามแล้วก็บ่มีฝน แต่ว่าฝนคือสิตกมื้อคืนครับ จืนอยู่ สนามแฉะพี่น้องนะครับ สนามแฉะ แต่ว่าบรรยากาศพี่น้องเอ้ยนะครับ บรรยากาศคึกคักอีหลีนะครับ ผู้มาซื้อมาขายงัวควายหลายอีหลีครับ แน่นนะครับ รถติดนะครับผม รถติดไปกันยากแล้วพี่น้องนะครับผม อ่ะ บ้านสมหวังแชนแนลสิพาพี่พาน้องออกเลาะชมควายงามนะครับ ก่อนนะครับ ตลาดชมพู่บุตรเพิ่นก็เปิดทุกวันเสาร์แหละครับผม วันเสาร์ทุกสัปดาห์นะครับผม เพิ่นเปิดนะครับ เป็นตลาดใหญ่นะครับ มีสองโซน โซนควายอยู่ด้านนอกพี่น้องนะ โซนงัวอยู่ด้านในพุ้นนะครับ บ้านสมหวังแชนแนลสิค่อยไปนะครับ พาพี่พาน้องออกเลาะชมงัวงาม ก่อนสิไปชมงัวงามควายงามก็ฝากอีกครั้งหนึ่งพี่น้อง ซอยกันกดไลค์กดแชร์กดติดตามให้บ้านสมหวังแชนแนลเฮานำแน่นะครับผม เฮาจะก้าวต่อไปเรื่อยๆพี่น้องนะครับ ที่ผ่านมาก็ขอบคุณพ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควายนะครับ สุผู้สุคนนะครับ ที่ให้ความเมตตานะครับ ให้การสนับสนุนบ้านสมหวังแชนแนลมาโดยตลอดพี่น้อง สิพาไปแล้วครับพี่น้อง โอ้ แน่นพี่น้อง ย่างยากนำล่ะครับนะ แต่ย่างยากนำ มันจืนนะครับผม มันจืนมันแฉะ อ่ะ ไปๆ โอ้ ควายก็กำลังเข้า งัวกำลังเข้าพี่น้องนะครับ นะครับผม เป็นกำลังจัดระเบียบกันอยู่ ใหม่ๆล่ะพี่น้อง ช่วงนี้มันใหม่ๆอยู่ รอสักครู่นะครับ รถก็หลาย รถก็ติด คนก็แน่นนะครับ เบิ่งโซนนี้เป็นโซนควายงามพี่น้อง อ่ะ สิไปสัมภาษณ์เพิ่นหลายโตเบิ่งนะครับผม เพิ่นสิสะดวกให้ข้อมูลบ่ หลายพี่น้อง เบิ่งติล่ะครับ บรรยากาศคึกคักแต่เช้าอีหลีนะครับผม ตลาดกะแฉะนะครับ คนก็หลาย เดี๋ยวสิค่อยย่างนะครับพี่น้องนะครับ โอ้ย เบิ่งควายตัวนี้พี่น้อง เบิ่งควายงามตัวนี้ ควายแม่สาว แม่สาวน้อยสูง 135 ได้นะครับ ต้นโตดี ปีกว่าๆ เกือบ 2 ปีแล้วพี่น้อง งาม เดี๋ยวสิไปสัมภาษณ์เพิ่นหลายโตพี่น้อง สัมภาษณ์เพิ่น เพิ่นกำลังต่อรองกันแหละพี่น้อง กำลังต่อรองกันอยู่นะครับผม อันนี้แม่ลูกงามคือกันครับผม วงเขากว้าง เดี๋ยวสัมภาษณ์เพิ่น รถหลายอยู่นะครับผม สวัสดีครับ ครับ สวัสดี แม่ลูกเนาะ ครับ อันควายจังไหนมาใหญ่ ท้องแม่นบ่นี่ ท้องครับ โอ้ย จักเดือนแล้ว ใกล้ออกแล้วดิ ห้วยเนาะ เบิ่งติล่ะ โอ้ย พี่น้อง เบิ่งควายครับ กำหนดมัน อ๋อ อีกเดือนกว่าๆเนาะ ครับ ตุลา เดือนนี้กันยา ตุลาเนี่ย ห้วย บ่ทันถึง บ่ถึงเดือนเนาะ เดือนหนึ่งพอดี เออ เดือนพอดีละ เอ้า บ่ถึงเดือนปานใด ท้องบักใหญ่พี่น้อง ใส่พ่อได้ไว้ล่ะ ฮะ ใส่พ่อได้ไว้ บิ๊ก บิ๊กหยังนี่ บิ๊กไทย อ๋อ ครับผม บิ๊กไทย โอ้ย เบิ่งหน้าอกเพิ่นกว้างใหญ่ สูงร้อยเท่าใดเนี่ย 35 140 142 ความสูงเพิ่น 142 เบิ่งวงเขาเพิ่นพี่น้อง ท้องบักใหญ่นะครับ สูง 142 เพิ่นว่า เบิ่งต้นโตพี่น้องนะครับ สีดำพึด ท้องกำหนดคลอดวันที่ 5 ตุลาพี่น้อง เบิ่งกำหนดคลอดเพิ่น 15 ตุลา เบิ่งก้นเพิ่นพี่น้อง มาเบิ่งเต็มโต เพิ่นมีลูกนะครับ นี่ลูกสาวเพิ่น ลูกสาวเพิ่นงามงามพี่น้อง ลูกสาวเพิ่น อ้าว ควายหยังมางามแท้ครับ ให้ลูกก็งาม โอ้ย สีสันลูกเพิ่นพี่น้อง ลูกพ่อใดเฮ้อนี่ ลูกเบิ้มครับ ลูกเบิ้มเนาะ ลูกเบิ้มพันล้านพี่น้อง โอ้ย ปีได้แล้วเนาะ สิเข้าปีแล้วครับ สิเข้าปีเนาะ ลูกเพิ่น โอ้ย สิเข้าปี น้องมันก็สิได้อยู่ สิได้น้องอยู่นี่นะ เนาะ นี่แหละสิเข้าปี ส้นปี น้องเพิ่นอยู่ในท้อง กำลังสิคลอด เบิดนี่โคมนี่เปิดเท่าไหร่ เปิดเท่าไหร่โคมนี่ 390,000 39 พี่น้อง 390,000 390,000 แม่ลูก โคมบักใหญ่งามงาม ลูกเพิ่นก็งาม ลูกเบิ้มพันล้าน ในท้องใส่กับบิ๊ก บิ๊กไทยเนาะ บิ๊กไทยไว้พี่น้อง สิคลอดวันที่ 5 ตุลา 39 เพิ่นเปิดไว้ 390,000 ราคานี่ต่อรองได้เนาะ ต่อได้ครับ ต่อรองได้อีกนะครับ ซื้อสองได้สามพี่น้อง ครับ เอาไปลุ้นเอา ครับ นะครับ เอื้อยเป็นแม่ ลูก น้องเพิ่นก็สิเป็นตัวแม่คือกันเนาะ ครับ ตัวแม่คือกัน อ่ะ มาจากไสห้อย จากธวัชนี่ครับ ธวัชบุรีนี่เนาะ ใกล้ๆนี่ เอาครับ ฝากเบอร์โทรหน่อยบัดนี้ ฝากเบอร์ 064 ครับ 064 617 617 7011 7011 ห้อยหยังฮะ ไอ้ห้อยแสนครับ ห้อยหยังก่อ ห้อยแสนครับ แสน แขน แสน อ๋อ ห้อยแสน ห้อยแสนพี่น้อง ควายแม่ลูก ลูกบักใหญ่ เบิ่มพันล้าน ใส่บิ๊กอุทัยไว้ สิคลอดวันที่ 5 ตุลา แม่ลูกบักใหญ่ ซื้อสองได้สาม 39 เพิ่นเปิดไว้พี่น้อง ผู้ใดสนใจโทรมาต่อรองกับเพิ่น ห้อยแสน ธวัชบุรี ครับผม ขอบคุณหลายๆ ครับ มันๆ ครับผม แม่สาวน้อย สวัสดีครับ ครับ แม่สาวน้อย คืองามเด้เนาะ ขออนุญาต สูงเท่าไหร่เหรอ 135 พี่น้อง 135 แม่สาว 2 ปีได้บ่ 18 เดือน 18 เดือน บ่ทันถึง 2 ปีพี่น้อง 18 เดือน อุ้ย เบิ่งหน้าตานะครับ เบิ่งหน้าอก ข่าวเพิ่นพี่น้อง สูง 135 ได้นะครับเพิ่นพี่น้อง สุดยอด เบิ่งท้ายเพิ่น เบิ่งก้นเพิ่นพี่น้อง โอ้ ควายแน่น ควายแน่น โอ้ โทษครับ โทษ ขอโทษ ขอโทษ เบิ่งก้นเพิ่นนะครับพี่น้อง เบิ่งหางเพิ่น ออกมาเบิ่งใกล้ๆ งามอยู่พี่น้อง ควายตัวนี้งาม แม่สาวน้อยงามอีหลี งามนะครับ ต้นโตดี งามนะครับ พี่น้องเบิ่งเอาครับ งามอีหลี ควายแม่สาวน้อย 18 เดือน ลูกพ่อใดเหรอ เก้าเจริญพี่น้อง ลูกเพิ่น พ่อเพิ่นเก้าเจริญ เปิดเท่าไหร่เหรอ เปิดไว้ 155,000 ครับ 155,000 พี่น้อง 155,000 เพิ่นเปิดไว้ ราคานี่ต่อรองได้ ขออนุญาตทางนี้แน่ ครับผม นิดนึงครับผม เบิ่งพี่น้องเบิ่งเอา โอ้ย 155,000 แม่สาวน้อยลูกเก้าเจริญนะครับผม ฝากเบอร์โทรหน่อยครับ อันนี้ 064 ครับ 064 190 190 5822 ครับ 5822 มาจาก ดอนจาน กาฬสินธุ์ครับ ดอนจาน กาฬสินธุ์ครับ กาฬสินธุ์เนาะ กาฬสินธุ์พี่น้องนะครับผม 155,000 แม่สาวน้อย 18 เดือน ลูกเก้าเจริญ ผู้ใดสนใจโทรมาต่อรองกับเบอร์โทรที่เพิ่นฝากไว้พี่น้อง ควายงามกาฬสินธุ์ สวยงามอีหลี ขอบคุณหลายๆ ครับ มันๆ ครับผม ครับ อ้าว ห้อยแจ็คกี้ มาอีกแล้วนะครับผม สูงเท่าไหร่เหรอ 141 ครับ 141 เนาะ ประกัน 140 ประกัน 140 ความสูงเพิ่นประกัน 140 ท้องบ่เหรอ ท้อง อันตรวจบ่ทันผ่านดอกครับ อ๋อ เพิ่งท้อง อ๋อ เพิ่งผสมเนาะ ครับ ใส่พ่อได้ไหมครับ ใส่พ่อบิ๊กเบิร์ดครับ บิ๊กเบิร์ดเนาะ เพิ่นใส่พ่อบิ๊กเบิร์ดไว้พี่น้อง สูงร้อยเท่าใดก็ลืม 103 เท่าใดก็ 140 เออ 140 ประกัน ครับ 141 นั่นล่ะ เพิ่นว่า 41 140 บวกเนาะ ครับ ประกัน 140 141 อันนี้เบิ่งหน้าตาก่อนพี่น้อง เบิ่งหน้าอกเพิ่น เบิ่งแข้งขาเพิ่นพี่น้องนะครับ งามดี วงเขา เบิ่งหน้าตา ตาแต้มแก้มจ้ำชัดเจนพี่น้อง เบิ่งดี สายควายงามทางนี้ นี่ห้อยแจ็คกี้ วาปีปทุม ควายเพิ่นท้องแล้ว แต่ว่าเพิ่นต้องกันใส่กับบิ๊กเบิร์ดไว้พี่น้อง เดี๋ยวสิพาไปเบิ่งก้น ควายแน่นแล้วพี่น้อง ย่างยาก อุ้ย ควายงามเพิ่นพี่น้องนะครับ ลูกพ่อใดนอนี่ ลูกตัวใดนอนี่มาอยู่นี่เนาะ ไปฮัดตัวใดนี่ เอามาเบิ่งก้นเพิ่น เบิ่งก้นเพิ่นพี่น้อง นี่ลูกก้นเพิ่นงามดี หางเบิ่งเอาเด้อพี่น้องเด้อ นะครับ เบิ่งเอานะครับผม อันนี้ลูกตัวนี้บ่ โอ้ เปิดเท่าไหร่ให้บาทนี่ตัวนี้ เปิดไว้ 140,000 ครับ 140,000 บาทครับพี่น้อง ตัวนี้ 140,000 บาท อ่ะ มาตัวเด็ดของเพิ่นบาทนี่ อ้าว สวัสดีแจ็คกี้ ตัวบักใหญ่ โอ้ย ใหญ่ครับ มาอีกตัวหนึ่ง ตัวนั้น 140,000 เนาะ ตัวนี้ท้องบ่ฮึ ตัวนี้ท้อง 9 เดือนครับ โอ้ย ท้อง 9 เดือน กำหนดคลอดเดือนหน้านี่บ่ คลอด 18 เดือน 11 โอ้ 65 18 พฤศจิกา พฤศจิกา 65 เนาะ ครับ โอ้ย กำหนดคลอดเพิ่นพี่น้อง ปาด วงเขา เบิ่งต้นโตก่อน เบิ่งต้นโตก่อน เอาเบิ่งหางก่อน มาทางนี้ได้ เบิ่งหาง เบิ่งก้น เบิ่งพี่น้อง สูง 104 หยังบาดนี้ 145 ครับ 145 ความสูงเพิ่น บุ้ย ใหญ่อีหลี บ่ใหญ่ธรรมดา แจ็คกี้ได้ควายใหญ่มามื้อนี้นะครับผม สุดยอด เชิดหน้า เชิดหน้า อ้าว แจ็คกี้ถ่ายนำ โอ้ย ควายงาม แจ็คกี้ ห้อยแจ็คกี้ วาปีปทุม แจ็คกี้ เออ เห็นหน้าเนี่ยจักหน่อย โอ้ย สุดยอด โอ้ย สุดยอด ควายงามเพิ่นพี่น้อง สุดยอด สุดยอด อ่ะ เปิดเท่าใดบาดนี้ ตัว นี้เปิด 390,000 ครับ 100,000 อ้าว โทษ 390,000 โอ้ย ไปลดให้ค่าเพิ่น 390,000 39 แล้วพี่น้อง ครับ 39 อุ้ย สุดยอด เอาไปกินน้องครับ พ่อใดก็ลืมซื้อ ถามพ่อเพิ่น พ่อช้างอุดรครับ ช้างอุดร ปุ้ย พ่อบักใหญ่ช้างอุดร ป๊าดโธ่ พี่น้อง เบิ่งหน้าอกเพิ่น เบิ่งหู อุ้ย อ่ะ ฝากเบอร์โทรเลย แจ็คกี้ บาดนี้ ครับ 098 ครับ 098 5253 5253 532 ครับ 532 สองตัวบักใหญ่พี่น้อง ครับ 140,000 กับ 390,000 เอา ขอบคุณเลยนะแจ็คกี้ มันหมานครับผม ครับผม ครับ ครับผม อุ้ย บาดนี้ ช้าง เป็นช้างวะนี่ มันคือใหญ่เลย ป๊าด ท้องบ่ โอ้ นั่นบ่ลูกเพิ่น โอ้ย ว่าแม่นลูกตัวใด ตัวใด ถามหาลูกเพิ่นอยู่ แม่เพิ่น เบิ่ม ลูกเบิ่ม แม่บ่คือ โอ้ ลูกผู้ ลูกผู้ ลูกเบิ่มพันล้านพี่น้อง เป็นตาฮัก ผู้ใดก็ว่าลูกควายตัวใดว่าซั่น อันถึงเดือนแล้วบ่ ถึงแล้วเนาะ เดือนกว่าๆ เนาะ เดือนกว่าๆ นี่ลูกเบิ่มพันล้านพี่น้อง แม่เพิ่น 104 เท่าใดบัดนี้ 145 เฮ้ย เบิ่งพี่น้อง เบิ่งเอานะครับ ควายใหญ่ นี่ลูกเพิ่น เต้าลูกผู้เบิ่มพันล้าน สีสันลูกเพิ่น เดือนกว่าๆ นี่ใบมีหลอดครบ เบิ่งพี่น้อง โอ้ย ใหญ่อีหลีนะครับ ควายใหญ่พี่น้อง สายควายใหญ่ทางงาม ต้นโตแข้งขา สุดยอด เฮ้ย เบิ่งพี่น้อง เบิ่งก้นเพิ่นนะครับผม เบิ่งก้นเพิ่น ปาด ควายใหญ่ อ่ะ มาฟังราคานำเพิ่นบาดนี้ เปิดเท่าไหร่ฮึ 175,000 175,000 พี่น้อง ลูกเห็นตนเห็นโตแล้ว อิหยังก็ล่ะ เบิ่มพันล้านพี่น้อง เห็นตนเห็นโตแล้ว แต่เป็นลูกผู้นะครับผม อ่ะ ฝากเบอร์โทรหน่อยบาดนี้ 081 458 458 6063 6063 มาจากไส มาจากโพนทองครับ โพนทอง ครับ โพนทองร้อยเอ็ด ห้อยหยังฮึ ห้อยปักครับ ห้อยปัก โพนทองร้อยเอ็ดพี่น้อง ควายงาม ควายใหญ่ ลูกงาม สุดยอดเลยลูกเพิ่นพี่น้อง เบิ่ง ใหญ่อีหลี 145 บวก เพิ่นเปิดเบาๆ 100,000 กับ 75,000 พี่น้อง สุดยอด สุดยอด เอา ขอบคุณหลายๆ มันหมานครับผม ลูกงาม โอ้ย สุดยอดเลยลูกเพิ่น พ่อพันธุ์ใดเนาะ เอาเป็นพ่อพันธุ์ใดเลย ลูกเพิ่นงามอีหลี อ่ะ ย่างต่อพี่น้องนะครับ โอ้ย บ้านสวัยชาแนล มาแต่เปิดคลิปมีแต่ควายงามนะครับ อ่ะ ไปเบิ่งอีกทางหนึ่งพี่น้อง โอ้ย คนแน่นพี่น้องเบิ่ง นี่เขาเอิ้นตลาดแตกตัวจริงเลย ขนาดฟ้าฝนนี่พี่น้อง ขนาดฝนนะครับ มีฟ้ามีฝน คนยังหลายนะครับผม สุดยอดอีหลี สายนี่ อ่ะ สวัสดีครับ มาเบิ่งควายเผือก เผือกแม่หรือเผือกผู้ เผือกแม่เนี่ย เผือกแม่ โอ้ บักกะหลอเพิ่น โอ้ ดังดีพี่น้อง โอ้ย สุดยอด สุดยอด 2 ปีกว่าเนาะ เฮ้ย 10 เดือน ว่าแต่ 10 เดือน เบิ่งเขาพี่น้องเอ้ย เบิ่งเขา เขางาม เขาแจ๋ว สุดยอดเลย เบิ่งหน้าตา ควายแม่ เบิ่งเล็บเพิ่นนะครับ ต้นโต สูง 120 ได้บ่ 123 24 123 124 ความสูงเพิ่นเนาะ 123 24 เบิ่งต้นโต เบิ่งก้นเพิ่นพี่น้อง แม่น้อย สาวน้อย เผือกงาม หางงามพี่น้อง หางงาม ก้น เบิ่งก้นเพิ่นพี่น้อง เบิ่งเอา สูง 124 25 เบิ่งต้นโต มาฟังราคาบาดนี้ เปิดเท่าใดคือ 85,000 85 เพิ่นเปิดไว้นี่พี่น้อง เปิด 15,000 เพิ่นเปิดไว้ ควายเผือกงาม บ่แม่นบ่งาม งามอีหลีควายเผือกตัวนี้เนาะ ลูกพ่อใดคือฮู้พ่อเพิ่นบ่ มังกรขาว ลูกมังกรขาว โอ้ย สุดยอดเลย 85 เพิ่นเปิดไว้ อ่ะ ฝากเบอร์โทรในบัดนี้ 094 094 308 308 8282 8282 มาจาก อุบลครับ อุบล บ้าน ตระการพืชผลครับ บ้านหยังฮึ ตระการพืชผลครับ ใหม่เจริญ บ้านใหม่เจริญ โอ้ สายบ้านใหม่เจริญ สายงัวงาม แต่มื้อนี้มาเอาควายมาพี่น้อง ใหม่เจริญงัวหลายเนาะ งัวหลายเด้ ครับผม เนาะ โอ้ สุดยอด สุดยอดเลย เอา ขอบคุณหลายๆ มานครับ ผู้ใดสนใจโทรมาต่อรองได้ 85 เพิ่นเปิดไว้พี่น้อง แม่สาวเผือกงาม 85 งามอีหลี บ่ธรรมดา ห้อยหยัง ห้อยหยังก่อน ปอใหม่เจริญ บ่ ปอเนาะ ปอใหม่เจริญพี่น้อง ห้อยปอใหม่เจริญ ควายเผือก สุดยอดเลย ปอใหม่เจริญ อ่ะ ขอบคุณหลายๆ มานครับผม เบิ่งพ่อพันธุ์บักใหญ่พี่น้อง นี่ทางนี่พ่อพันธุ์ พ่อบักใหญ่ อ่ะ ขอย่างไปย่างยาก ควายหลายเนาะมื้อนี้เนาะ ควายหลาย จื้นจื้น อย่าหนีจากแม่ได้อีหล่า มันสิหลง ผู้น้อยงามอีหลีนี่ ควายเพิ่น อ่ะ สุดยอด สุดยอด เบิ่งแม่สาวน้อยพี่น้อง งามดี สวัสดีครับ ครับผม ลูกผู้ใดเฮ้ย คืองามเลย เก้าเจริญครับ เก้าเจริญ บุ้ย เบิ่งขนเพิ่นพี่น้อง หน้าหม้อทอง งามอีหลี หน้าอกเพิ่นนะครับผม โอ้ กะลองาม งามดีกะลอ เปิดได้ 15 ครับ เพิ่นเปิดไว้ 150,000 อ่ะ สูงเท่าไหร่เฮ้ย 131 ครับ 131 ความสูงเพิ่น พี่น้องเบิ่งเอาต้นโต พี่น้องเบิ่งเอาเนาะ เบิ่งเอา 131 ความสูงเพิ่น เบิ่งก้นเพิ่น ตัวนี้เด้อครับพี่น้อง แม่สาวน้อย จักเดือนเฮ้ย 16 เดือนครับ 16 เดือน ความ อันนี้เพิ่น อายุเพิ่น 16 เดือน เบิ่งก้นเพิ่น หางเพิ่นพี่น้อง เบิ่งยากแล้ว ควายมันถี่ ควายมันแน่น โอ้ย อ่ะ ควายย่าง ควายย่างเอา โอ้ย งาม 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 ควายงามเพิ่น มาจากไสห้อย มาจากกาฬสินธุ์ ตลาด กาฬสินธุ์ โอ้ย ย่างตลาดกาฬสินธุ์พี่น้อง สีสันดี งามดี ลูกมีเหล่ามีกอ ตาแต้มแก้มจ้ำชัดเจน กล้องเขา โอ้ย งาม บรรยายบ่ถืกความงามเนาะ ครับผม 16 เดือนหนึ่ง เปิดบาดนี่ เปิด 150,000 ครับ 150,000 บาท พี่น้อง 15 เพิ่นเปิดไว้ มาจากย่างตลาดกาฬสินธุ์ ควายงามกาฬสินธุ์พี่น้อง บ่ต้องบรรยายนะครับผม อ้าว ฝากเบอร์โทรในวันนี้ 087 087 225 225 2027 2027 15 เพิ่นเปิดไว้ ผู้ใดสนใจโทรมาต่อรอง สุดยอด งาม ความงาม งามอีหลีล่ะ งามเนาะ โอ้ย ขอบคุณหลายๆ ครับ ครับ มันมานครับผม งาม ห้อยแฮก ห้อยแฮก อย่าฟ้าวไป อุ้ย โตคือยาวแท้ อาลาด ขี้มันหลายเด้นี่ หลังนี่ เออ ขี้มันหลาย มันยาวหลายเนาะ มันยาวหลาย ต้นโตเพิ่น โอ้ย งาม ควายห้อยแฮกมื้อนี้ ท้องบ่นี่ บ่ท้องเนาะ ท้องว่างเนาะ 20 กว่ามื้อ โอ้ เพิ่งผสม ใส่พอได้ไว้ เบิ่มจูเนียร์ครับ ใส่เบิ่มจูเนียร์ไว้ 20 กว่ามื้อ บ่ทันประกันว่าท้องแล้วพี่น้อง บ่ทันผ่านรอบเนาะ สูงเท่าไหร่ 137 137 137 ความสูงเพิ่น ควายห้อยแฮก แม่สาวท้อง แม่ท้องว่างเนาะ ลูก ได้ลูกมาจักตัว นี่ครับลูก เอ้า โอ้ นี่ลูกเพิ่น เดี๋ยวให้ไปทางนี้แน่ เอ้า นี่ลูกเพิ่น ลูกแม่บ่ ลูกแม่ ลูกแม่พี่น้อง โอ้ย นี่ลูกเพิ่น ลูกสาวเพิ่นพี่น้อง ต้นโต ลูกพ่อใดนี่ ลูกเก้าเจริญ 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 โอ้ย เบิ่งลูกเพิ่น ลูกใหญ่เลยเด้อพี่น้อง เบิ่งก้นลูกเพิ่นนะครับ ก้นลูกเพิ่น แม่เพิ่น หุ่นแม่เพิ่น แต่บ่ทันท้อง เอ้ย เพิ่งผสม 20 มื้อ บ่ทันผ่านรอบพี่น้องนะครับ อันนี้ลูกเบิ่มพันล้าน ใส่เก้าเจริญไว้ ใส่หยังไว้ก่อนละลืม ใส่เบิ่มจูเนียร์ อันนี้เบิ่มพันล้าน ครับ โอ้ นี่เบิ่มพันล้าน อันใส่เบิ่มจูเนียร์ไว้ แม่ลูก เท่าไหร่บาดนี้ 160,000 ครับ 160,000 สองตัวเด้อพี่น้อง ตัวที่สามนี่ท้อง เป็นรุ่นเอาเนาะ ครับ โอ้ย เป็นรุ่นเอา ซื้อสองได้สาม เป็นรุ่นเอาพี่น้อง ลูกเพิ่นบ่แม่นลูกน้อย ลูกบักใหญ่นะครับผม สุดยอดเลย 160,000 ครับ มี 5,000 บ่ บ่มี บ่มี 160,000 ซื่อๆ ลดให้เลยครับ ลดให้เลยเพิ่นว่า ผู้ใดสนใจต่อรองได้อีก ห้อยแฮกบ้านร่องน้ำขุ่น ตระการพืชผล อุบลราชธานี มาแบบโคมใหญ่ๆ พี่น้อง 16 เพิ่นเปิดไว้ ราคานี่ต่อรองได้เนาะ โอ้ย สุดยอดเลย เอ้า เบอร์โทรห้อยแฮกบาดนี่ 062 ไปยืนใส่ควายนำแน่ งามๆ 062 485 485 4970 4970 16 เพิ่นเปิดไว้ สองตัวแม่ลูกนี่แม่เพิ่น ลูกเพิ่นอยู่พุ่นบ่สนใจแม่ เอา ขอบคุณหลายๆ แฮก ครับ มันมาเด้อ ครับ สวัสดีครับ ห้อยไก่ ใส่แม่ลูกบ่ แม่เดียวท้อง โอ้ แม่ท้อง ว่าเป็นลูกเพิ่น เพิ่นมาวน โอ้ย สิมากิน โอ้ แม่ท้อง แม่บักใหญ่ สูงเท่าไหร่นี่ 138 138 139 เนาะ โอ้ย หน้าหม้อทองพี่น้อง งามดี ม่วงเขา เข้า 7 เดือนแล้ว อ๋อ จะเข้า 7 เดือนแล้ว ใส่พ่อได้ไว้ครับ เบิ่มพันล้านครับ เบิ่มพันล้าน โอ้ย สุดยอด มีเอกสารครบ มีเอกสารครบ เบิ่มพันล้านพี่น้อง 7 เดือน จะเข้า 7 เดือนแล้ว โตบักใหญ่ งามดี 103 เท่าไหร่นะ สูง รับประกันที่ 39 โอ้ รับประกัน 139 พี่น้อง รับประกันที่ 139 เบิ่งก้นเพิ่นนะครับผม โอ้ย สุดยอดอีหลีก้นเพิ่น เครื่องเพิ่น ถ่ายเพิ่น พี่น้องเบิ่งเอา รับประกัน 139 ความสูงเพิ่น ห้อยไก่ อาจสามารถ 101 อันห้อยไก่ ขออนุญาตถ่ายรูปกับควายเนี่ย ครับผม ขออนุญาต เออ นี่แหละ นี่แหละ ไม่ได้เอาไก่ออกปกสักที วันนี้เอาออกปกเด้อ เปิดไว้ที่ แส 17 ครับ 17 เนาะ 170,000 อ้าว ฝากเบอร์โทรบาดนี้ 098 098 552 552 1625 1625 ห้อยไก่ อาจสามารถ 17 เพิ่นเปิดไว้ ท้องแล้ว 7 เดือน ใส่กับ เบิ้มพันล้าน เบิ้มพันล้าน มีใบมีหลอด นี่เบิ้งใบเบิ้งหลอด สุดยอดพี่น้อง ห้อยไก่มามื้อนี้นะครับ โตบักใหญ่ นี่ใส่กับเบิ้มพันล้าน พี่น้องนะครับ เบิ้มพันล้าน กำหนดคลอด นี่เบิ้งมื้อกำหนดเพิ่น กำหนดคลอด ใส่ละมื้อกำหนดคลอดเพิ่น โอ้ นี่ข้างล่าง 15 มกราเนาะ โอ้ ปีใหม่ กินน้องใส่ปีใหม่พี่น้อง อ้าว ขอบคุณหลายๆ มันหมาน ห้อยไก่ สุดยอด ห้อยไก่อาจสามารถงาม ขอบคุณหลายๆ ครับ มันหมาน สวัสดีครับ สวัสดีครับ อันนี้กะท้องเด้อ ถ้าเราบ่ผิด ท้อง เนาะ ใส่พอได้ไว้มาใหญ่ โอ้ย เบิ่งท้องเพิ่น ท้อง 7 เดือน 7 เดือนแล้ว ใส่พอได้ไว้เหรอ เก้าเจริญครับ เก้าเจริญ โอ้ย ใส่เก้าเจริญไว้ เบิ่งหน้าตาก่อนพี่น้อง สุดยอดเลยนะครับผม แม่บักใหญ่ สูง 135 36 นี่แหละ 135 36 เนาะ เอา 135 บวกเนาะ 135 บวก เบิ่งทางหน้าเพิ่นก่อน วงเขางามดีพี่น้อง เอามาเบิ่งทางนี้บาดนี้ เจ้าคือบ่ใส่บูทมา มันเปื้อน โอ้ อยู่บ้านบ่ตก มานี่พัดจืดเนาะ เบิ่งพี่น้อง 135 136 135 บวก ต้นโต ท้องแล้ว 7 เดือนพี่น้อง อุ้ย เบิ่งไว้ เบิ่ง อุ้ย ท้องอ่างพี่น้อง สำเภา ก้นเพิ่น หางเพิ่น เบิ่งเต็มโต งามอีหลีพี่น้อง ใหญ่นะ เป็นตาให้ลูกดีพี่น้อง ควายตัวนี้ สุดยอด มาฟังราคานำเพิ่นบาดนี้ เปิด 12 5,000 12 5,000 พี่น้อง 125,000 อุ้ย ซื้ออนาคตเนาะ เป็นตาให้ลูกดี เบิ่งท้องเพิ่นพี่น้อง เบิ่งเอา ผู้เฒ่าโบราณเพิ่นว่าท้องสำเภาให้ลูกสุดยอดเนาะ ลูกตัวที่ใดเนาะ ตัวที่สามครับ ตัวที่สาม เบิ่งวงเขาเพิ่นพี่น้อง ลูกตัวที่สามในท้อง เปิดไว้เท่าไหร่ก็ล่ะ 125,000 12 5,000 พี่น้อง 125,000 พี่น้อง อ้าว ฝากเบอร์โทรหน่อยบัด 088 ครับ 088 616 616 0759 ครับ 0759 มาจาก เขาวงกาฬสินธุ์ครับ เขาวงกาฬสินธุ์พี่น้อง ห้อยเดือน ห้อยเดือน เขาวงกาฬสินธุ์พี่น้อง ควายงามกาฬสินธุ์ บ่ต้องห่วง คันว่ากาฬสินธุ์นี่ควายงามพี่น้อง เอา ขอบคุณหลายๆ มานะครับผม ครับผม อ่ะ ย่างต่อพี่น้องนะครับผม โอ้ย จืดเนาะ จืดหลาย ควายงามคู่แม่ทั้งสองเนาะ แม่นครับ แม่สาวน้อยทั้งสอง ราคาเป็นจั่งใด รายละ ตัวนี้ ตัวนี้ผมฮ้อง 45 45 ตัวนี้ ฮ้อง 40,000 ครับ 40,000 อ้าว บ่ท่อกันเด้อพี่น้อง อย่าจำผิด ตัวนี้มันสูงกว่า อายุน้อยกว่าเนาะ อนาคตดีกว่า เออ ควาย 2 ปีกว่า อนาคตดีกว่า 45 เพิ่นเปิดไว้ อันนี้ 40 เพิ่นเปิดไว้ พี่น้อง เหี่ยว หมานคักๆ กำลังเหี่ยว แต่ว่าต้นโตดีเว้ยตัวนี้เนาะ นี่ เบิ่งต้นโตดี เบิ่งกล้อง เบิ่งหน้าอกเพิ่นพี่น้อง สูง 130 เท่าใด นะครับ ผมบ่ได้วัด เนาะ 130 ได้ อีหล่ายืนได้ดี สิวัดให้เพิ่น ลองมาเนาะ ลองเบิ่ง ยืนกันน่ะ มันเหี่ยว เหี่ยวบ่ทันเซาอยู่ อีหล่ายืนสูงๆ แหมมันสิต่ำ เพิ่นเหี่ยวบ่สุดซะบ่ อ้าว ย่างมาอีกจักหน่อยลูก ย่างมาอีกจักหน่อย ยืนดีๆ ตรง บ่ทันตรงเลย ยืนตรงพี่น้อง ไม่เหี่ยวคักเหี่ยว มันเหี่ยวสุดแล้ว ยืนดีๆ มันตั้งยืน เอา บ่เป็นหยัง บ่เป็นหยัง ให้มันยืนแนวนี้ อึ๊บ ยืนขึ้นสูงๆ เนี่ย มันยืนขาจากสูงๆ ลูก เชิดเชิด มันจังสิสูง แหม อยู่ บ่เป็นหยังลูก บ่เป็นหยัง มันตื่นเนาะ เตี้ยกว่าตัวนั้นนิดนึงอยู่ เด้อลูกเด้อ ใจเย็นเด้อ มันเข้าใกล้บ่ได้เว้ย บ่หลายเด้ 124 เท่านั้นเด้ มันเข้าสูงบ่ เข้าบ่ได้ โดยประมาณพี่น้อง เพราะว่าเข้าใกล้เพิ่นบ่ได้ 124 ตัวนั้นสูงกว่านิดนึงเนาะ 45,000 ตัวนั้น ตัวนี้ 40,000 ถ้วนๆ มาเบิ่งก้นเพิ่นนะ เบิ่งก้นเพิ่นทั้งสองตัวพี่น้อง อันนี้ตัวนี้ 45,000 ก้นเพิ่นนะครับผม คือสิ 130 ได้ตัวนี้ ตัวนั้น 130 สิได้อยู่ ตัวนี้ เออ ตัวนั้นเนาะ สูงกว่ากันหลายเติบ ตัวนี้ 40 พี่น้อง 40,000 45,000 มาจากไสฮึ ร้อยเอ็ดครับ ร้อยเอ็ดเฮานี่เนาะ เอา ฝากเบอร์โทรหน่อยครับบัดนี้ 089 089 826 826 4903 4903 แม่สาวทั้งสองพี่น้อง 40 ตัวนี้มันเตี้ยกว่า ตัวนั้น 45 เบิ่งแล้วรายละเอียดพี่น้องเบิ่งเอานะครับผม ขอบคุณหลายๆ มานะครับผม ย่างต่อครับ สองแม่สาว สวัสดีครับ อันมาเบิ่งควายเขางามบาดนี้ ให้เบิ่งทางหน้าเนี่ย โอ้ย คันใส่สีน้ำมันเข้าไป ดำๆ น่ะนะ สุดยอดเลย เขาเพิ่นงาม เบิ่งควายเขางามพี่น้อง เขามันเสมอ เขามันงามดี หน้าตา แต่งดีๆ ทากริบดำๆ เนาะ สุดยอดเลยเด้ เบิ่งหน้าเอิกเพิ่นพี่น้อง หน้าเอิกเพิ่น สูง 130 เท่าไหร่ วัด บ่ได้วัดบ่ เดี๋ยวสิวัดให้เบิ่งเด้อ โดยประมาณเด้อ ยืนดีๆ ลูก สิวัดให้เพิ่นเด้อพี่น้องเด้อ เนี่ย ยืน 136 เด้อ 136 ความสูงเพิ่น 136 เบิ่งตนโต เบิ่งเขาแล้วมาเบิ่งโตเพิ่น เบิ่งก้นเพิ่นพี่น้อง นี่ก้นเพิ่นเด้อ เบิ่งก้นเพิ่น เบิ่งเต็มโตพี่น้อง อ่ะ เบิ่งทางพี้ มาเบิ่งทางพี้นำพี่น้อง อ่ะ เบิ่งเอาครับ ควายใหญ่พี่น้อง ใหญ่อยู่ 136 ความสูงเพิ่น มันซ่อนวงเขาเพิ่น แต่ว่าเพิ่นบ่ได้แต่ง เป็นธรรมชาติพี่น้อง บ้านๆ นะครับ ควายบ้านๆ ธรรมชาติ มาฟังราคานำเพิ่น เปิดเท่าไหร่ครับ 57,000 พี่น้อง บ่ท้องเลยเนาะ หัวแต่ผสมไว้ 57,000 ฟังราคา เปรียบเทียบใส่กับทางพุ้น มันคือไกลกันเลยเนาะ ตัวบักใหญ่ได้บนตัวน้อยได้ควายตัวนี้พี่น้อง 57,000 ควายบ้านๆ เฮาเนาะ โตก็ดี ต้นโตดีพี่น้อง เบิ่งเอาเด้อพี่น้อง แต่เพิ่นเพิ่งผสมมาเท่านั้นเนาะ มาจากไสเนี่ย มาจากอำเภอธวัชเฮานี่ครับ โอ้ ใกล้ๆ สนามนี่ ธวัชตาแต้มแจ่มจ้ำอยู่เด้นี่ นี่ตาแต้มแจ่มจ้ำชัดเจนกองข้อดี 57 พี่น้อง ว้าย ราคานี่พอฟัง บ่แม่นต่อได้อีกอยู่บ่ แน่ ต่อได้อีกเพิ่นว่า อ้าว อันมีเบอร์โทรบ่ มีครับ อ้าว ฝากเบอร์โทรเนี่ยบาดนี้ 089 089 576 576 2428 2428 มาจากธวัชบุรีพี่น้อง ควายถืก ผมประกันเลยว่ามันถืก 57 นี่บ่ธรรมดา งามพี่น้อง วงเขาดี แต่เพิ่นบ่ได้แต่ง มันเป็นบ้านๆ สูง 136 ผมวัดเอง งามพี่น้อง อ่ะ ขอบคุณหลายๆ หมานครับผม อ่ะ นี่คือโซนแรกที่บ้านสมหวังแชนแนลพาพี่พาน้องมาสำรวจ เดี๋ยวไปอีกโซนหนึ่งพี่น้อง หลายเด้อพี่น้อง นี่โซนนี่ เลี้ยงเสือบ่เคยย่านไผ ก็ย่านก็เลี้ยงไก่เท่านี้ โอ้ย ไปไปไป งัว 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 งัวใหญ่ งัวใหญ่ หลีกทางเพิ่น รถหลายพี่น้อง สิข้ามถนนไปได้บ่ล่ะทางพุ้น ข้างงัว ขออนุญาตไปเด้อครับ มา สวัสดีครับ แม่สาวเด้เนาะ ครับผมครับ โอ้ แม่สาวนั่นลูกบ่แม่น ครับ แม่สาว นั่นแม่ลูกนำเนาะ มานำกันเนาะ อันนี้พ่อใดเนาะ คืองามแท้ อันเบิ้มครับ เบิ้ม โอ้ย หน้าหม้อทองงาม สีทองงามพี่น้อง หน้าตาดี หน้าอกดี บ่ได้ออกคอก เออ ถึง 2 ปีแล้วบ่คือ 2 ปีปลาย 2 ปีปลายแล้ว โอ้ย เบิ่งต้นโตพี่น้อง เบิ่งหลังเพิ่น สูงเท่าใดเหรอ ประมาณ 130 นี่แหละครับ 130 กว่าอยู่ดอก ครับ สวัสดีท่าน 30 ขึ้นอยู่ดอก ประมาณ 30 ครับ ต้องวัดเบิ่งเอา เออ เดี๋ยวเด้อ เดี๋ยวเด้อ ลองเบิ่งเด้อ สิลองเบิ่ง โดยประมาณยืนสูงๆ อีหล่ะ เดี๋ยวเด้อ เดี๋ยวเด้อ เนี่ย มันถือควายน้อย อีหล่ะ เดี๋ยวใจเย็นๆ ใจเย็น ใจเย็น เออ ยืนสูงละบาดนี่ ยืนดีแล้ว 134 เด้ เดี๋ยวเอาใหม่เด้อ มันยืน ยืนสูงๆ ลูก ยืนสูงๆ เอาเด้อ 134 อยู่เด้ ตัวนั้นเลยครับ วัดเบิ่งกัน เดี๋ยวเอาตัวนี้ก่อนเนาะ เดี๋ยวจังสิไปหาตัวนั้นเด้อ หน้าอกเพิ่นกว้างเด้พี่น้อง วัดอีกเนี่ยเด้อ มันโดยประมาณเด้ มันลงอาจจะบ่ถืก เบิ่งต้นโตพี่น้อง โอ้ย สุดยอด เบิ่งท้ายเพิ่น ป๊าด มางามเด้ ขอทางรถเขา ต้นเพิ่น ต้นเพิ่นสุดยอดเลย โอ้ย รถสิเข้า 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 โอ้ย รถสิเข้า รถสิเข้า เพิ่นขออนุญาต ถอยออกมาอีกจักหน่อย เออ โอ้ย งามดี ถอยจักหน่อย ถอยจักหน่อย เพิ่นว่า ควายเหยียบ หลงละล่ะ ฮอดไสล่ะ ถามเพิ่นหลงล่ะ รถเขามากวนมึงหั่นนี่ สูง 130 เท่าไหร่ คือเว้ากันมึงหั่น วัดใหม่เนาะ วัดโลด เออ เอาใหม่ เจ้านี่จับจะได้ก็อยู่ โอ้ย เนี่ย วัดบาดนี่คือได้หน่อย 132 มึงหันว่า 132 ถ้าบ่หลุด 130 โอ้ย บ่หลุด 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 นี่ชัวร์อยู่ 132 นี่ชัวร์ จักเดือนก่อนนี่ สุดยอดเลย เพิ่นกำลังต่อรองกันอยู่ จักเดือนก็คือเบาเลย 2 ปีปลาย 2 ปีปลายเนาะ เปิดไว้เท่าไหร่บัดนี้ 125,000 125,000 โอ้ย พอซื้อเด้พี่น้อง มันควายงาม เบิ่งรายละเอียด มื้อหั้นรถมากวน รถมากวนเฮา อ้าว 125,000 ลูกผู้ใดก่อ เบิ้มครับ เบิ้มพันล้าน โอ้ย สุดยอด อันนี้จะหลอดครับ ใบมันผู้เฒ่าเขาเจ้าเฮ็ดปิวลงน้ำ เฮ็ดเถียงนาใหม่ นี่ครับหลอดมัน แต่ว่าก็งามอยู่ เลือดในรถครับ งามอยู่ดอก ต่อเพิ่นเอา มันเปียยุ่ยยี่ ครับ ลดให้เพิ่น ค่าใบบ่มี ครับ บ่ได้ตัวกันเนี่ย ผมก็ซื้อนำผู้เฒ่า อ่ะ ฝากเบอร์โทรบาดนี้ มาแต่ไสก่อน มาแต่อำนาจเจริญ อำนาจเจริญ โอ้ย ไกล อำนาจเจริญ ไกลเติบเนาะ เออ เอาบ้านพ่อเฒ่าซื่อๆ โอ้ บ่ บ้านพ่อเฒ่าผมมี 100 อ่ะ ฝากเบอร์โทรหน่อย 061 061 091 091 0275 0275 มาจากอำนาจเจริญ 125,000 เบิ้มพันล้าน 2 ปีปลาย พร้อมผสม งามดีอยู่ เออ รอผสมเลย ดี ต้นโตดี ท้ายดี อ่ะ ขอบคุณหลายๆ มันหมานเด้อ อ่ะ ย่างต่อลูก ย่างต่อครับผม นะครับ พวกหนึ่งบ่ ใส่หนังหื้อ มาน้ำกันน้ำหนอง โอ้ พุ่นเนาะ สุดท้ายพุ่นเนาะ ลูกแม่เนี่ย โอ้ เดี๋ยวสิไปเบิ่งพุ่นโคมหนึ่ง ลูกแม่ เพิ่นกำลังต่อรอง เอาต่อเอา ต่อเอา ควายงาม โอ้ย รถก็หลายมื้อนี้ ไปไปไป โอ้ย รถหลายพี่น้อง เออ อ่ะ ลูกแม่พี่น้อง ควายแม่นี่ลูกแม่ ลูกแม่งาม คือสิประมาณ 5-6 เดือนพี่น้อง ลูกเพิ่น ลูกงามแล้วพี่น้อง เดี๋ยวสิถามเพิ่นว่าลูกผู้ใด แต่บ่ทันเต็มปานใดเด้อพี่น้อง น้ำเลี้ยงยังอันนี้อยู่ อันนี้แม่เพิ่น นี่ท้ายแม่เพิ่นนะครับ โอ้ย รถจะแม่นหลาย ท้ายแม่เพิ่น แม่เพิ่นสูง 135 ได้พี่น้อง ความสูงเพิ่น 135 ได้ เดี๋ยวผมสิวัดให้เพิ่น ขออนุญาตวัดเด้อ 136 136 บวกลบเด้อ บ่ชัวร์ปานใด บวกลบ อันนี้ท้องเพิ่น อันนี้ลูกเพิ่น ลูกเพิ่นจักเดือนเฮ้ย ลูก 3 เดือน ลูกเพิ่น ลูกพ่อใดเฮ้ย ยังก่อน ฝนหลวง โอ้ ควายอยู่อำนาจ ลูกฝนหลวงพี่น้อง นะครับผม มาจากอำนาจเจริญ เบิ่งหน้าอกเพิ่น เบิ่งหน้าเพิ่น วงเขาพี่น้อง เบิ่งตนโต นะครับ นี่เบิ่งตนโตเพิ่น อันลูกสาวเพิ่น ลูกสาวเด้อพี่น้อง ควายแม่สามหันเพิ่นฮ้อง 125,000 เนาะ ตัวนั้นเนาะ อ่ะ ตัวนี้บาดนี่เท่าไหร่แม่ลูก 125,000 โอ้ย ราคาเท่ากัน 125,000 ราคาเท่ากัน มาจากอำนาจเจริญ เอาเบอร์ใหม่บ่ หรือสิเอาเบอร์เพิ่น เอาเบอร์นี้เนาะ เอา 062 062 176 176 5525 ห้อยหยังฮึ จรครับ ห้อยจรจากอำนาจเจริญเนาะ แม่ลูก สมศักดิ์อุดร เอ้า แม่ผสมแล้ว ได้จักเดือน เดือนหนึ่งเมื่อวาน ครับ โอ้ย เดือนหนึ่งเมื่อวานนี่ พี่น้องซื้อสองได้สามตัว เอาไปลุ้นเอานี่ ลูกเพิ่น ฝนหลวง ตาว่าใส่สร้างอุดรไว้ โอ้ย 1 เดือนแล้วพี่น้อง 125,000 ซื้อสองได้สาม ควายงามจากอำนาจเจริญพี่น้อง เอา ขอบคุณหลายๆ มาครับผม ครับผม อ่ะ ย่างต่อพี่น้อง นี่คือบรรยากาศการซื้อการขายงัวควายที่ตลาดนัดโคกระบือ บ้านหนองแก ชมภูบุตร จังหวัดร้อยเอ็ด บ้านสมหวังแชนแนล พาพี่พาน้องออกสำรวจมาก็ได้ระยะหนึ่ง อุปสรรคคือรถพี่น้อง รถมันหลายมื้อนี้ ก็ต้องขออภัยนะครับพี่น้อง ถ่ายทำได้บ่เต็มที่ปานใด แต่ว่าก็ได้หลายพอสมควรอยู่ดอก พ่อแม่พี่น้องผู้ใดสนใจตัวใด โคมใดก็โทรมาต่อรองกับนายฮ้อยเพิ่นนะครับผม ก็ก่อนอื่นก็อย่าลืมสอบถามรายละเอียดเพิ่มเติมเด้อพี่น้อง บ้านสมหวังแชนแนลก็ถ่ายทำให้รายละเอียดอาจจะบ่ครบนะครับ ก็ให้เพิ่มเติมกันเอา สอบถามรายละเอียดดีๆ นะครับ เพราะว่าราคาควายแต่ละตัวบ่น้อยนะพี่น้อง สำหรับมื้อนี้บ้านสมหวังแชนแนลก็ขอขอบคุณพ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควายที่ให้การสนับสนุนให้ความเมตตาบ้านสมหวังแชนแนลมาโดยตลอด จนมียอดผู้ติดตามถึงหมื่นซับนะครับ ตามที่ได้ตั้งเป้าหมายไว้ ต่อไปก็ฝากอีกครั้งหนึ่ง ซอยกันแชร์กันหลายๆ พี่น้องนะครับ ผู้ใดติดตามแล้วก็แชร์กันออกไปให้แน่ เพื่อเฮาสิก้าวต่อไปเรื่อยๆ แล้วพี่น้องนะครับ สำหรับมื้อนี้คงสิพบพ้อกันแค่นี้ก่อนเนาะพี่น้องเนาะ คลิปนี้เนาะ ขอบคุณนะครับ ขอให้พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล จงมีแต่ความสุขความเจริญ ห่างไกลจากโรคภัยไข้เจ็บต่างๆ ร่ำรวยร่ำรวยเบิดหนี้เบิดสินนำกันละครับพี่น้อง สำหรับมื้อนี้คลิปนี้พบพ้อกันแค่นี้ก่อนนะครับเนาะ สวัสดีครับ